진찰 때 쓰는 진효식 컨텐츠 차트의 치과 도리하는 이 위니다브 디즈니 팀케이스가 맘에 들어서 산건데 조각 스티커 50개나 들어있다고 해서 산거거든요. 붙여서 꾸며주려고. 쟁반이 사무적인 의료용품 느낌? 저만의 귀여운 쟁반을 꾸며주려고. 콜라오프 아미포. 전 약간 빗에도 붙이는 걸 좋아하는데 말씀드렸죠? 그림자 약간 썸썸 느낌이라 너무 좋네요. 약간 그런 느낌 좋아하거든요. 점 눈. 네이프스토리드 옛날에 점 눈이, 꼬갈눈이 유행했대. 요즘도 한 사람 있을 수도? 이렇게. 붙여줍시다. 종목 스티커가 많네요. 50장이라든. 스티커 쏟아부어. 안 붙인거. 회색 회색한 느낌에서 색깔을 좀 입혀주는. 그런 느낌. 애기부도 있어. 귀여워. 작은 스티커가 많이 없는 줄 알았는데 중목 있으면서도 꽤 다양하네요. 생각보다. 만세하는 붓에서. 똑같아보에도 얘는 만세고. 쟤는 으쓱 잘난척하는 붓. 얘는 눈감고 달리는 붓. 자, 이거부터. 일단은 다 썼던거. 이거는 케이스에 담아주기. 마틴 케이스. 종이 쓰레기는 버리고. 썸썸. 꿀탄지 안썼죠? 꿀탄지 놔주고. 작은거 큰거. 푸 있고. 있는 애들 지우고. 있는 애들 지워넣고. 안쓴 애들 꺼내둡시다. 얘도 집어넣고. 됐다. 쓰레기 버리고. 쟤는 버리고. 쟤는 버리고. 쟤는 버리고. 아, 그리고 귀이개는 찾았어요. 이러버렸었는데 잘 됐죠? 쟤는 버리고. 갑자기 말이 또 없어져 버려. 됐어. 귀여워. 이거 이미 있는 스티커인데 한 번 더 붙이면 좀 그런가? 괜찮아. 맘에 들어. 그리고 안 붙이고. 그리고 안 붙이고. 됐다. 이대로 붙이요. 완성. 텅. 여기에 조금. 허전해서. 여기 먼저 붙여줄게. 핑그넷이. 양옆으로 붙어있게. 이렇게. 이렇게. 깜짝하고. 깔쌈하고. 쌈박하게. 완성했어. 이렇게. 신박 스티커라도. 좀. 예쁘게 꾸미고 싶어서. 부족한 부분을 채워주면 예쁘잖아. 붙여주자. 양옆으로 뛰어다니는 푸. 스티커가 잘 안 벗겨져. 이렇게. 대칭을 잃으니까 좀 귀엽다. 여기 말고. 밑에다 붙여줄게. 이렇게. 카드가 붙이니까 좀 그렇긴 한가. 잘 안 붙은 이유가 여기. 하얀 부분이 안 떨어져서. 이렇게. 하얀 부분. 붙여주고. 이렇게. 됐다. 잊지맞게. 지금. 인사하면 너무. 좀랄요. 슬슬. 한 번 했다니. 한 번 했다니. 갑자기 푸르도 해버렸어. 이 정도면 되지 않겠죠? 예쁘게 완성된 것 같겠지? 작은 스티커 하나만 붙이자. 피글래시가 많이 했는데 랜덤으로 못 본 건데 자꾸 붙이면 빈 공간이 보여서 딴 데도 붙이고 싶어. 됐다. 깜찍해요. 나는 완성 잘한 것 같아. 얘도 옆으로 옮겨주자. 잘 떨어져서 좋다. 됐다. 얘도 조금만 옆으로 옮겨주자. 조금만 더 붙이자. 됐다. 약간 애매해. 붙이는 부분이 조금 싫어졌어. 잘 붙여. 됐다. 얘도 됐어. 나름 완성됐어. 조금만 더 붙이자. 애매한 것 싫어해요. 꽉 차든 물 붙이든 내 맘대로 만족스러울 때까지 그래야 제가 만족할 때까지 비효율적인 완벽주의자다. 꿈꾸는 상각 MBTI를 말해야 될 것만 같은 그러니 됐다. 만족스럽다. 간지러워. 급간지. 다른 스티커도 틈틈틈이 붙이고 싶어. 너무 품만있어요. 작은 스티커가 지금 그리고 얘가 생각보다 피글랩 말고 많이 없어요. 썸썸으로. 얘는 이렇게 부어주고 러브한 라이를 여기다가 안에 붙여줄게요. 하나만. 잘 어울리는 티켓. 완성. 안쓰는 스티커. 집어넣고 이거 끝단지. 여기다 할까? 반반 쪼개지는 조각 스티커. 귀엽다. 여기 빈 공간도 채워주고 싶은데. 나름 만족스러워도 얘기로 맞춰 드렸어요. 쓰레기 치우자. 종이도. 스티커 쓰레기. 흠. 귀엽다. 귀엽다. 안녕. 기다리에요. 안녕.